Πᾶσαν οὖν τῇ νύκτᾳ οὖ βάρβαροι ἔντα καὶ ἔντα ἔρεσον, τά τε στενὰ φυλάττοντες καὶ τοὺς ἔκπλους. Οὐ δὲ Հέλληνες ἑσύχαζον, παρασκευαζόμενοι μάχεσθαι. Ἐπεὶ δὲ πρῶτον ἡμέρᾳ ἐγένετο, προχωρεῖν οὖ βάρβαροι εἰς τὰ στενά, πιστεύοντες ὡς ῥαδίως μέλλουσιν νικήσειν τοὺς Ἑλλήνας. Ἐξέφνης δὲ βοεῖν μεγίστην ἤκουσαν, ὥστε μάλα ἐφοβοῦντο. Οὖ γὰρ Ἕλληνες κοσμοχρωμένοι εἰς μάχην προχωρεῖν, καὶ ἐπὶ τοὺς βαρβάρους πλέοντες τὸν πειᾶνα ἐβόων. Οὕτω δὲ ὁ Αἰσχύλος ὁ ποιητὴς, ὡς καὶ αὐτὸς τῇ μάχῃ παρεῖν, τοὺς Ἑλλήνας ποιεῖ ἐπὶ τοὺς βαρβάρους ἐπιπλέοντας. Τὸ δεξιὸν μὲν πρῶτον εὐτάκτως κέρας ἡ γῆ τῷ κόσμῳ, δεύτερον δὲ ὁ πᾶς στόλος ἐπεξεκόρει, καὶ πάρειν ὅμου κλύειν πόλειν βοεῖν. Ὦ παῖδες Ἑλλήνων ἴτε, ἐλευθεροῦτε πατρίδα, ἐλευθεροῦτε δὲ παῖδας γυναῖκας, θεῶν τε πατρῶν ἕδη, θήκας τε προγόνων, νῦν ὑπὲρ πάντων ἀγών. Οὕτως οὖν οὖ Ἕλληνες τῷ Περσικῷ στρατῷ προσέβαλλον, καὶ ἐν τοὺς στενοὺς συμπίπτοντες ἐναυμάχουν ὀλίγου πρὸς πόλους. Οὖ δὲ βάρβαροι καὶ περπλήστας ἔχοντες ναύς οὐκ ἐδύναντο πάσης τῆς ναύσιν ἅμα κρεῖσθαι. Καὶ οὖ μὲν Ἕλληνες τὰς πρώτας τῶν βαρβάρων ναύς ܐ ἐβλάψαν ܐ κατέδυσαν, τοσαύτῃ σπουδῇ προσβάλλοντες, ὥστε οὖ βάρβαροι μάλα φοβούμενοι ἐτρέποντο καὶ ἐπειρώντο ἐκφύγειν. Ἐν ταύθᾳ δὲ πλείστως ἐγένετο θόρυβος. Ἡ γὰρ τῶν βαρβάρων νέης ἀλλήλοις ἐνέπιπτον, αἱ μὲν ἐκ τῆς μάχης πειρώμενοι ἐκφύγειν, αἱ δὲ εἰς τὴν μάχην προχωροῦσαι. Τέλος δὲ πάντες οὖ βάρβαροι ἔφευγον, οὐδένι κοσμοχρωμένοι. Οὖ δὲ Ἕλληνες διώκοντες πλείστας δὲ ναύς κατέδυσαν, καὶ πανταχοῦ μὲν εἶν ναυάγια, πανταχοῦ δὲ νεκροὶ, ὥστε τὴν θάλατταν οὐκέτι ἕξιν ἰδεῖν. Οὕτως οὖν ἐμάχοντο ἕως νύξ ἐγένετο.